గైస్, వెల్కమ్ బ్యాక్ టు ఆర్యా గేమింగ్ ఛానల్. అంటే మన క్యారెక్టర్ ఫ్రీగా ఇస్తున్నాడు గైస్, అంటే ఫ్రీ ఫైర్. అంటే మరి నెక్స్ట్ క్లాష్ క్వార్టర్ ర్యాంక్ గన్ అంటే ప్రతి క్లాష్ క్వార్టర్ ర్యాంక్ ఇస్తాడు కదా గైస్. అది పీరేంటి అది చూపిస్తున్నాను. పీరేంటి దీనికి అట్రిబ్యూట్స్ ఏం లేవు గైస్. అట్రిబ్యూట్స్ అంటే ఏమీ లేవు దీనికి. మరి చూడడానికి బాగానే ఉంది అది. సరేనా గైస్, ఓకే. అంటే మనకి క్యారెక్టర్ ఇస్తాడు, అంటే ఇలాగే ఇవ్వడు, కానీ అవి ఇవ్వట్లేదు. మరి అది మనకి ఎందుకు ఇస్తాడు? ఊరికి మాత్రం ఇస్తాడు, తీసుకోండి కావాలంటే. ఇదే క్యారెక్టర్ కలిగి అంట. చూడండి, టీ షర్టు ఇది మనకి ఇచ్చేసాడు గైస్. పెట్టి మన టాప్ ప్లాంట్కి ఇచ్చాడు. ఇది మనకి ఇచ్చేసాడు, మళ్ళీ వచ్చింది అనుకుంటా. ఇది బండిల్స్ ఉన్నాయి కొత్త. ఇది చూడండి గైస్, 1999 డైమండ్స్ ఫ్రీగా వస్తాయి. అంటే కాల్ బ్యాక్ చేయాలి ఫ్రీ ఫైర్ కప్. అంటే మన కాల్ బ్యాక్ చేస్తే బాక్స్లో వస్తాయి గైస్. మీకు చూపిస్తున్నా, బాక్స్లో వస్తాయి. కాల్ బ్యాక్ ఒకటి చేస్తే ఒక బాక్స్, 30 చేస్తే 3 బాక్సులు అలా. ఇంకా గైస్ నెక్స్ట్ క్లాష్ క్వార్టర్ ర్యాంక్లో ఇప్పుడు మనకి హీరోకి తర్వాత ఇస్తున్నాడు. తర్వాత నుంచి బాగుందా గైస్? చూడండి కింద 3 స్టార్లు ఇచ్చాడు. మళ్ళీ అంటే ఫ్రీ ఫైర్ అంటే ఇది డిమాండ్ స్లేయర్స్తో కొలాబ్స్ అయింది. ఇంకా ఆ క్యారెక్టర్ బండిల్స్ ఇస్తా ఉన్నాడు. మరి అట్లాంటి అంటే కొత్త P90 గన్ స్కిన్ వచ్చింది, M79 కటానా స్కిన్ వచ్చింది కొత్తది, బండిల్స్. షర్ట్లు చూడండి, బ్లాక్ షర్ట్. మళ్ళీ 300K వాచింగ్ గైస్. ఫ్రీ ఫైర్ ఇట్ స్పోర్ట్స్ ఇండియా అని ఒక్క యూట్యూబ్లో లైవ్ వచ్చింది. అంటే 300K వాచింగ్ వస్తే లెవెల్ 8 కార్డు ఇస్తాడు మనకి ఫ్రీగా. 450K వస్తే ఎమౌంట్ గైస్, బాగుండిద్ది ఎమౌంట్.